2021년이 이제 딱 두 달 남았어요. 올해 이루고 싶었던 것들 이루셨나요? 자, 이제 눈꽃 그만! 제 질문에 답 좀 해주세요. 저기요, 제 질문에 답 좀 해주시라고요. No. 왜요? 아직 못 이뤘어요? 올해 소원은 오빠를 만나는 거였는데 못 이룸. 아, 이건 어쩔 수 없죠, 이건. 시우미랑 결혼하고 싶었는데. 시안和 시우미结婚的. 그걸 못 이뤘다고요? 욕심이 과하시네. 太贪了吧. 솔로? 솔로라는 게 뭐지? 솔로 탈출이라는 건가? 솔로? 왜 자꾸 솔로지? 아, 시우민 솔로. 오빠가 솔로인 게 꿈이라고요? 시원哥哥是 솔로. 그 이미 이뤘네. 那你已经实现了. 아, 솔로 앨범. 아, 솔로 앨범. 욕심을 이렇게 부리시면 안 돼요. 저 뮤지컬 하고 있잖아요, 지금. 좀만 기다리세요. 근데 두 달 안에는 안 될 것 같아요. 2개월之内. 성적 오르는 게 꿈이었는데 안 됨. 어떡하죠, 그러면? 짜요! 화이팅! 제 뮤지컬 대사 중에 욕심 부리지 않으면 항상 충분할 거라고 이런 말이 있습니다. 목표를 세웠다는 게 의미가 있는 거니까 우리 파이팅 하고요. 안 되면 또 내년에 하면 되고. 어쨌든 짜요! 자, 이제 오늘도 에리가 보고 있으니까 즐겁게 한번 함께 해요. 오늘은 인테리어 소품을 만든다고 하셨는데 어떤 소품을 만들 건가요? 걱정 인형 만드는 매듭 방법을 준비했습니다. 걱정 인형이요? 걱정이 많은 인형인가요? 걱정 세포가 많나 봐요. 저 요즘 유매 세포 보고 있거든요. 아, 그럼 저의 걱정을 이 인형이 다 가져가는 건가요? 그런 의미인가요? 그럼 너무 불쌍하잖아요, 얘는. 얘는 그럼 맨날 걱정만 해야 되는 거잖아요. 아, 그렇네요. 그래도 만들어볼게요. 어쩔 수 없다. 내 걱정을 좀 가져가라. 저는 여러분들의 걱정이 없어지면 제 걱정도 없기 때문에 제가 만들 걱정 인형으로 여러분들에게 그 걱정을 다 없애드릴게요. 요즘에 이제 여러분들은 어떤 걱정이 있으신가요? 어떤 걱정이 있을까요? 아, 걱정 없으세요? 걱정 없어 좋죠. 그리고 만들 필요가 없겠네. 나 부용수. 만들어서 줄 필요가 없겠어. 아, 내일 시험이 걱정이라고요. 그리고 다이어트. 그리고 취업 준비생들은 늘 취업 걱정. 아, 사실 살기 너무 힘들어요. 시험이 목 걱정, 상대 걱정. 그 걱정은 안 하셔도 돼요. 제가 알아서 잘 할게요. 걱정을 제가 더 드리는 거예요. 집세가 만기. 그건 제가 어떻게 해드릴 수 없는데. 오빠 마음에 입주 가능? 가능할 것 같아요? 항상 열려있어요. 我的心一直是敞开的. 들어오세요. 오빠랑 결혼 못해서 걱정. 저랑 왜 결혼하고 싶어요? 살이 안 빠져서 걱정이에요. 아, 제 방식의 다이어트를 해보세요. 일단 의지가 없는 것 같아요. 유학 왔는데 언어가 안 늘어서 걱정. 아, 그럼 걱정하지 마세요. 저도 한국어 잘 못해요. 돈을 너무 많이 써요. 그거 누구한테 쓰는 거예요, 대체? 그 돈을 아끼고 아껴야죠. 그래서 얼마 전에도 쇼핑도 했어요. 좀 TMI지만 신발이랑 가방을 샀거든요. 향수랑 여기 보여도 되나? 이거 신상이래요, 가방. 신品. 신상이래요, 이거 가방을 샀어요. 买了包包. 이거 자랑하고 싶었어. 真的想和大家炫耀一下. 저 오랜만에 저한테 돈 쓴 거거든요. 好久没有花钱在我身上. 우와. 이쁘죠? 이뻐요? 네. 신상. 是新的. 아. 그리고 또 자랑해야지. 향수도 샀어. 还买了香水. 와. 향수를 또. 买了香水. 향수. 香水. 이 향이 되게 좋거든요. 이게. 이거 어떻게 표현해야지? 这要怎么表达呢? 은은하면서. 약간 清淡. 포근하면서 非常温馨. 이거 살짝 화장품 향수 느낌이에요. 이게 또 이 잔향이 它的余香呢? 아, 너무 좋아요. 非常好. 이거 말로 표현을 못해. 어쨌든 자랑 한번 해보고 싶었어요. 또 이제 선물을 또 소개해드릴 건데요. 직접 쓴 손편지와 이번 주 역시 저의 스페셜 애장품. 아, 오늘 좀 많이 스페셜합니다. 제가 아끼는 맨투맨티인데요. 제가 직접 입었던 것들. 그리고 또 여러분들이 SNS로 봤던 옷입니다. 궁금하죠? 궁금하죠? 그러니까 아낌없이 응원해주세요. 보이시나요? 보이시나요? 알 것 같아요? 굉장히 SM스럽죠? 네, 핑크. 어떤 색을 고를까 하다가 여성분들이 많으실 것 같아서 핑크로 해봤습니다. 향수. 나의 향수를 여기다 한번 뿌려주겠어. 把我的 향수를 喷在上面. 자랑 한번 해야겠다. 要炫耀一下. 자. 펜펜.
야! 이거 받을 때 향 나야 되는데? 收到的时候还要有这个香味才可以啊 나라 많이 나라 要喷很多 오늘도 눈꽃 발사! 마구마구 쏴주세요!